ไปปะทุเรียนแก่น 120 มาสู่เขา เฮามาปอกผ่อเน่อว่ามันจะคุ้มค่าคุ้มราคาก่อ ผ่อจากภายนอกแล้วน่าจะมีประมาณ 3 พูนะ ตัวนี้เป็นทุเรียนหมอนทองจันทบุรีอีหลู แต๊บ่แต๊บ่ฮู้นะ แต่ผ่อเปลือกมันหนาขนาดเน่อ เนี่ย ปาดออกมาแล้วผ่อเปลือกมันตึงหนาขนาดน่ะ ตัวนี้มี 3 พูครับ พูน้อยนี่ตึงบ่มีลูกแล้วนี่ ได้ 3 พูเต๊อะเอี้ยละครับ เฮามาแกะพูแรกดูก่อนนะ ว่าจะได้ตรงปกก่อ 120 บ่ดายนะ ถ้าเป็น 3 พูแบบอี้ก็ตกพูละ 40 บาทนะ นี่ มาดูทางใน ทางใน โอ้ ใช้ได้เลย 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 แก่นบ่ใหญ่ พูบ่ใหญ่เต้าใดนะ มาดูนี่ อันนี้ก็น่ากิน น่าจะพอดี พอดีเลย ถ้าบ่ไก่ฉีกนี่ก็กรอบนอกนุ่มในเลยนะ นี่ นี่ ดูพูสุดท้าย พูนี้น่าจะแก่นใหญ่กว่าเปิ้นนะ นี่ ได้ทั้งหมด 3 พูครับ 120 ครับ นี่ คุ้มบ่คุ้ม ผ่อเอากันคนเดียวเด้อครับ แต่ได้มาในราคา 120 ครับ ร้านเร่ขายราคาลดราคา บอกว่าลดราคา 120 อีหลู แต๊บ่แต๊บ่ฮู้นะ เฮาได้มาในราคา 120 ได้เต้าอี้ละครับ นี่ มี 3 พูเต๊อะเอี้ยครับ นี่ ทุเรียนปีนี้นานๆ จะได้กินเตื้อนึ่งครับ